بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين، ومن سار على نهجه واستن بسنته إلى يوم الدين. أما بعد. عن أبي هريرة رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: من لم يدع قول الزور والعمل به والجهل فليس لله حاجة في أن يدع طعامه وشرابه. رواه البخاري وأبو داود واللفظ له. އަދި އަޅުގަނޑުމެން މި ބަޔާން ކުރަމުން މިދަނީ ރޯދައިގެ މައްސަލަތައް، ރޯދަޔާ ބެހޭ ޙަދީޘްފުޅުތައް. އެގޮތުން މާތް ﷲ ރުއްސުންލެއްވި އަބޫ ހުރައިރާގެ ކިބައިން ރިވާޔަތްވެގެން ވަނީ، އެކަލޭގެފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވިއޭ، من لم يدع قول الزور، ދޮގު ވާހަކަތަކާ، والعمل به، އަދި އެ ދޮގު ވާހަކަތަކަށް ޢަމަލު ކުރުމާ، އަދި ތަނެއްދޮރެއް ނުބަލާ މީސްތަކުންނާ ދިމަން އެއްޗިހި ކިޔުމާ، މިކަހަލަ ކަންތައްތައް ދޫކޮށް ނުލާފި މީހާ ދަންނާށޭ، فليس لله حاجة في أن يدع طعامه وشرابه، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެއްވެސް ބޭނުމެއް ނުވެޔޭ، އޭނަ ކެއުމާ ބުއިން ދޫކޮށްލާފަ ހުރުމަކުން. އެބަހީ އޭނަ ރޯދައިން ހުރުމަކުން އެއްވެސް ބޭނުމެއް ނެތޭ. ދޮގު ވާހަކަ ދެއްކުމާ، ދޮގު ވާހަކަތަކަށް ޢަމަލު ކުރުމާ، ޢަމަލު ކުރުން ދޫކޮށްލުން، ޢަމަލު ކުރުމާ، އަދި މީސްތަކުންނާ ދިމާލަށް ހަޑި ހުތުރު އެއްޗެހި ގޮވާ، ތަނެއްދޮރެއް ނުބަލާ، ހަގީގަތެއް ނުބަލާ ވާހަކަތައް ދެއްކުމާ، މިކަހަލަ ކަންތައްތައް ދޫކޮށް ނުލާފި މީހާ ރޯދައިން ހުރުމަކުން އެއްވެސް ފައިދާއެއް ނެތޭ. އެމަ ރޯދައިން ހުންނައިރު ދޫ ރައްކާތެރި ކުރަން އެބަ ޖެހޭ. ޢަމަލުތައް ކުރާއިރު އެ ކަންތައްތަކަށް ބަލަން އެބަ ޖެހޭ. މީހަކާ ދިމަން އެއްޗެކޭ ބުނާއިރު އެ ކަންތައްތައް ރަނގަޅަށް ބަލަން ޖެހޭ. އެމަ މި ކަންތައްތަކަށް ވިސްނަން ޖެހޭނެ ރޯދައިން ހުންނަ މީހާ. وعن عائشة رضي الله تعالى عنها قالت، މާތް ﷲ ރުއްސުންލެއްވި ޢާއިޝަތުގެފާނުގެ ކިބައިން ރިވާޔަތްވެގެން ވަނީ، ކަމަނާ ވިދާޅުވަނީ، كان رسول الله صلى الله عليه وسلم يقبل وهو صائم ويباشر وهو صائم ولكنه كان أملككم لإربه. متفق عليه. އެކަމަނާ ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ރޯދައިން ހުންނަވާ އަނބިއަނބިކަނބަލުންނަށް ބޮސްދެއްވާ ހައްދަވައޭ، އަދި ގައިގޯޅިވެ އުޅުއްވާ ހައްދަވައޭ. ولكنه، އެކަމަކު، كان أملككم لإربه، އެކަލޭގެފާނަކީ ތިޔަބައިމީހުން ކުރެ އެންމެ ކޮންޓްރޯލް ކުރައްވާ ފަރާތޭ، لإربه، ޝަހުވަތްތެރިކަން. އެމަ އާންމު މީސްތަކުން އަނބިމީހާ ކައިރީގަ ރޯދަމަހު ރޯދައިން ހުންނަ ވަގުތުގަ އުޅުމަކީ އެހާ ރަނގަޅު ކަމެއް ނޫން. މުބާޝަރާކޮށް ގައިގޯޅިވެ އުޅެ، ބޮސްދީ ހެދުމަކީ އެއީ ރަނގަޅު ކަމެއް ނޫން އާންމުންނަކަށް. އެއީ ކީއްވެ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަން ކުރައްވަނީ، އެކަލޭގެފާނަކީ އެއީ ތިޔަބައިމީހުން ކުރެ އެކަމަށް އެންމެ ކޮންޓްރޯލް ކުރައްވާ ފަރާތެއް. ރޯދަމަހު އަނބިމީހާ ގުޅުމެއް ހިންގުމަކީ އެއީ ވަރަށް ބޮޑު ފާފައެއް. އެކަމުގެ ކައްފާރާއަކީ ކޮބާ؟ އެކަމުގެ ކައްފާރާއަކީ އެއީ އަޅަކު މިނިވަން ކުރުން، ނުވަތަ 60 މިސްކީނުންނަށް ކާންދިނުން، ނުވަތަ 2 މަސް ދުވަހު ޖެހިޖެހިގެން ރޯދަ ހިފުން. 2 މަސް ދުވަހު. އެންމެ ދުވަހެއް ވައްޓާލިޔަސް އަލުން ފަށަން ޖެހޭނެ. ކިހާ ބޮޑު ކައްފާރާއެއް މިއޮތީ. އެއީ ރޯދަމަހު އެކަން ކުރެވިއްޖިއްޔާ. އެހެންމަ ވީހާވެސް ބޮޑަކަށް ބަލައިގެން އުޅެން ޖެހެނީ ރޯދަމަހު ދުވާލު. ރޯދަމަހުގެ ދުވާލު ވީހާވެސް ބަލައިގެން އުޅެން ޖެހެނީ. އެކަލޭގެފާނު އެކަން ކުރައްވަނީ، އެކަލޭގެފާނު އެކަން ކޮންޓްރޯލް ކުރައްވާ. އެންމެ ކޮންޓްރޯލް ކުރައްވާ ފަރާތަކީ ވެސް އެއީ އެކަލޭގެފާނު. ދެން މި ޙަދީޘްފުޅު މިތާނގަ ބަޔާން ކުރައްވާފަ އެވަނީ މީސްތަކުންނަށް ތަންބީހެއްގެ ގޮތުން ހަގީގަތުގައި އެކަލޭގެފާނު ފަދަޔަކުން ނުވާނޭ ތިޔަބައިމީހުންނެއް. އެއީ ގިނަ ވަގުތު ތިޔަބައިމީހުންގެ ހިތަކު ނުހުންނާނެ ﷲ އަށް ބިރެއް. މިސާލަކަށް މިވަގުތު އަޅުގަނޑުމެން މިތިބީ ދީނީ ދަރުސެއް އަޑުއެހުމަށްޓަކާ، މިވަގުތުގަ ބައެއް ބޭފުޅުންގެ ހިތްޕުޅުގަ ވަރަށް ތަޤްވާވެރިކަން ހުރުން އެކަށީގެންވޭ. މިވަގުތުގަ. އެއީ ދީނީ ނަސޭހަތް ލިބޭ ވަގުތުގަ. ދެން މިސާލަކަށް އަނބިދަރިންގެ ގާތަށް ގޮސް ނުވަތަ ގެޔަށް ގޮސް ނުވަތަ ރައްޓެހިންނާއެކު ގޮސް ދިޔާމަ ހިތުގަ އެކަހަލަ އަސަރެއްވެސް ނުހުރޭ ގިނަ މީހުންގެ. އެކަމަކު ﷲ ގެ ރަސޫލާއަކީ އަބަދު ތަޤްވާވެރިކަން އެންމެ އިންތިހާ ދަރަޖައިގަ ހުންނަވާ ފަރާތް. އެމަ އެކަލޭގެފާނަށް އެކަން ހުއްދަވެގެން ވީ ނަމަވެސް، އާންމުން އެކަން ބަލަން ޖެހޭ. އާންމުން އެކަން ބަލަން ޖެހޭ، އެއީ އެކަމަށް އަރައިގަނެވިއްޖިއްޔާ އެހާ ކައްފާރާ ބޮޑު. އެކަން ގިނަ ފަހަރަކަށް އަދާއެއް ނުކުރެވޭނެ. އަޅަކު ދެން މިނިވަން ކުރުމެއް ނެތް، މިހާރަކު ދެން އަޅަކު ނެތް މިނިވަން ކުރާކަށް. 60 މިސްކީނުންނަށް ކާންދިނުން، އެހެން ނޫނީ މިއޮތީ ރޯދަ ހިފުން. 60 ރޯދަ ހިފުން. وعن ابن عباس رضي الله تعالى عنهما أن النبي صلى الله عليه وسلم احتجم وهو محرم واحتجم وهو صائم، رواه البخاري. މާތް ﷲ ރުއްސުންލެއްވި ޢަބްދުﷲ އިބްނު ޢައްބާސްގެ ކިބައިން ރިވާޔަތްވެގެން ވަނީ ކަލޭފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އިޙްރާމް ބަންނަވައިގެން ހުންނަވާ ކަވާ ޖެއްސެވިއޭ. واحتجم، އަދި ކަވާ ޖެއްސެވިއޭ، وهو صائم، ރޯދަޔަށް ހުންނަވައިގެން، رواه البخاري. މި ޙަދީޘްފުޅު ރިވާޔަތް ކުރައްވާފަ މިވަނީ އިމާމް ބުޚާރީ. ކަވާ ޖެހުމަކީ އެއީ ލޭ ދަމާލުން އެއްޗެއް ޖަހާފަ. މިހާރު ދެން ތަންކޮޅެއް އެއްޗިވެސް ތަރައްގީވެފަ ހުރީ. މިހާރު ކަރަންޓުން ބޭނުންކޮށްގެން އެ ދަމާލަނީ. ނުވަތަ އެއަށްވުރެ ކުރީ ޒަމާނުގަ ކަވާ ޖަހަނީ ޖަނަވާރެއްގެ ދަޅު ބޭނުންކޮށްގެން. އަނގައިން ދަމާލަނީ ވެސް. މިހާރު ދެން އަނގައަކުން ވެސް ނޫން ދަމަނީކީ ވެސް. މިހާރު އެއަށްވުރެ މާ ތަރައްގީވެފަ ހުރީ އޭގެ އާލާތްތައް. ކަވާ ޖަހާ އާލާތްތައް. ކުރީގެ ދަޅު، ޖަނަވާރެއްގެ ދަޅު އިސްތިޢުމާލު ކުރަނީ އެކަން ކުރުމަށްޓަކާ. ދެން އެއީ ވަރަށް ފައިދާ ހުރި ކަމެއް ކަވާ ޖެހުމަކީ. ދެން މި ޙަދީޘްފުޅު ކިޔާފައި އޭގެ ކުޑަ ތަފްޞީލެއް ބަޔާން ކުރާނެ. وعن شداد بن أوس رضي الله تعالى عنه أن النبي صلى الله عليه وسلم أتى على رجل بالبقيع وهو يحتجم في رمضان فقال: أفطر الحاجم والمحجوم. رواه الخمسة إلا الترمذي. މާތް ﷲ ރުއްސުންލެއްވި ޝައްދާދު ބުނު އައުސްގެ ކިބައިން ރިވާޔަތްވެގެން ވަނީ ކަލޭފާނު ވިދާޅުވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޤީޢުގަ މީހަކު ކަވާ ޖަހަނިކޮށް ވަޑައިގަތޭ އޭނަ ކައިރިއަށް. ރަމަޟާން މަހުގަ މީހަކު ބަޤީޢު ތެރޭގަ، ބަޤީޢު މި ކިޔަނީ މިހާރު ގަބުރުސްތާނު އެއީ. އެއީ މި މަސްޖިދުއް ނަބަވީގެ އަނެއް އިރުމަތީ ފަރާތުން އޮންނާނެ. މަސްޖިދުއް ނަބަވީގެ އިރުމަތީ ފަރާތުން އޮންނާނެ ބަޤީޢު. ހަމަ ޖެހިގެން އޮންނާނެ. މަސްޖިދުއް ނަބަވީއަށް ޖެހިގެން އިރުމަތީ ފަރާތަށް އޮންނާނީ ބަޤީޢު. ބައެއް މީހުން ޖަންނަތުލް ބަޤީޢޭ ވެސް ކިޔާ ތަނަށް. އެއީ އަޞްޙާބު ބޭކަލުން ފަސްދާނު ލެވިފައިވީ އެތާނގަ. ކުރީގަ އެއީ ވަރަށް ބޮޑު ތަނެއް، އެއްބައިގަ ފަސްދާނު ލެވެނީ، އަނެއްބައި އޮންނަނީ ހަމަ ހުސްކޮށް. މިހާރު މުޅި ބަޤީޢު އޮންނާނީ ގަބުރުސްތާނަކަށް ވެފަ. އެތާ ކުރީގެ މީސްތަކުން ބޯކޮށުމާ، ޤަޟާ ޙާޖާ ކުރާ ބައެއް މީހުން އެތާނގަ އުޅޭނެ. އެއީ ކުރީގެ އެކަމަށް ޚާއްޞަވެފަ އޮތް ތަނެއް، ބަޤީޢުގެ އެއްބައި. އެތަނުގަ މީހަކު ކަވާ ޖަހަނިކޮށް އޭނާގެ ގާތަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވަޑައިގެން ޙަދީޘްފުޅު ކުރެއްވި، أفطر الحاجم والمحجوم، ކަވާ ޖެހި މީހާ ވެސް އަދި ކަވާ ޖެހުނު މީހާ ވެސް ދެމީހުންގެ ރޯދަ ހިނގައްޖެ. ރޯދަ ވީއްލާފިޔޭ ދެމީހުން. رواه الخمسة إلا الترمذي. މިހާރު ކުރީ ޙަދީޘްފުޅުގެ ބަޔާންވީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ރޯދަޔަށް ހުންނަވައިގެން ކަވާ ޖެއްސެވި ވާހަކަ. މި ޙަދީޘްފުޅުގެ މަތީ ކަވާ ޖެހި މީހާ، އެބަހީ ލޭގަނޑު ދަމާލި މީހާ ވެސް، އަދި އެކަން އެ ކުރެވުނު މީހާ ވެސް، އެ މީހެއްގެ ލޭ ބޭރު ކުރެވުނު މީހާ ވެސް، ދެ މީހުންގެ ރޯދަ ހިނގައްޖެ. މި ބަޔާންވަނީ އަނެއް ޙަދީޘް. އަނެއް ޙަދީޘްގެ މި އަންނަނީ، وعن أنس رضي الله تعالى عنه قال، މާތް ﷲ ރަސޫލު އަނަސްގެފާނު ކިބައިން ރިވާޔަތްވެގެން ވަނީ ކަލޭފާނު ވިދާޅުވަނީ، أول ما كرهت الحجامة للصائم أن جعفر بن أبي طالب احتجم وهو صائم فمر به النبي صلى الله عليه وسلم فقال: أفطر هذان، ثم رخص النبي صلى الله عليه وسلم بعد في الحجامة للصائم، وكان أنس يحتجم وهو صائم، رواه الدارقطني وقواه. މިހާރު މި އަންނަނީ މި ދެ ޙަދީޘްފުޅުގެ ޝަރަޙަ، މި ޙަދީޘްފުޅުގަ. މާތް ﷲ ރަސޫލު އަނަސްގެފާނު ކިބައިން ރިވާޔަތްވަނީ ކަލޭފާނު ވިދާޅުވަނީ، އެންމެ ފުރަތަމަ ޙިޖާމަތު ކުރުން، އެބަހީ ކަވާ ޖެހުން ރޯދަވެރިޔާއަށް މަކުރޫހަ ކުރެވުނޭ. މަކުރޫހަ ކުރެވުނޭ، މަނާ ކުރެވުނޭ. أن جعفر بن أبي طالب احتجم وهو صائم. ޖައުފަރުގެފާނު، އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދެބެންގެ ދަރި، އެއީ ޢަލީގެފާނާ އެއްބަނޑު އެއްބަފާ. ޖައުފަރު ބުނު އަބީ ޠާލިބު އެ ކަވާ ޖެއްސެވިއޭ، وهو صائم، ރޯދަޔަށް ހުންނަވައިގެން. فمر به النبي صلى الله عليه وسلم، އެހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އޭނާގެ ގާތުން ވަޑައިގެން ޙަދީޘްފުޅު ކުރެއްވި، أفطر هذان، މި ދެމީހުން ވެސް ރޯދަ ވީއްލައިފިއޭ. ދެމީހުންގެ ރޯދަ ވެސް ހިނގައްޖެ. ކަވާ ޖެހި މީހާ، ޖެހުނު މީހާ. ثم رخص النبي صلى الله عليه وسلم بعد، ދެން އެއަށްފަހުގަ، އޭގެ ފަހުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ހުއްދަ ދެއްވިއޭ، في الحجامة للصائم، ރޯދަވެރިޔާ ކަވާ ޖެހުން. وكان أنس يحتجم وهو صائم، އަދި އަނަސްގެފާނު ވެސް ރޯދަޔަށް ހުންނަވައިގެން ކަވާ ޖައްސަވައޭ. އެމަ މި ޙަދީޘްފުޅުން އެނގިއްޖެ އެއީ ކުރީގެ ޙުކުމްކަން. ކުރީގެ ޙުކުމް އެއީ ރޯދަ ގެއްލުން. ދެން ފަހުން އެކަން އޮތީ ހުއްދަ ދެއްވާފަ، ރޯދަޔަށް ހުރުން، އޭނާ ރޯދަ ނުގެއްލޭ ކަމަށް. އެހެން ނަމަވެސް މިސާލަކަށް ރޯދަވެރިޔާ އެކަން ކުރީމަ ރޯދަ ގެއްލޭ ކަމަށް މި ބަޔާންވެފަ ހުރި ބައެއް ޙަދީޘްފުޅުތަކުގަ އޭގެ ޙިކުމަތް އެބަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ. މި ދެ ޙަދީޘް މި ގޮތަށް އަދި ޝަރަޙަ ނުކުރެވުނަސް އަދި އެހެން ގޮތަކަށް ވެސް އެބަހުރި ޝަރަޙަ ކޮށްފަ. މިހާރު މި ވަގުތު މި ބަޔާން ކުރެވުނީ ކުރީގެ ޙުކުމޭ، އެއީ ރޯދަވެރިޔާ ރޯދަޔަށް ހުރެގެން ކަން ކޮށްފިޔާ ރޯދަ ގެއްލުން. ފަހުން އެ ކަންތައް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ނަފީކޮށްފައި އޮތީ ހުއްދަ ދެއްވާފަ ރޯދަވެރިޔާ އެކަން ކުރުން. ދެން އަދި ޢިލްމުވެރިން އެހެން ޝަރަހެއް ބަޔާން ކުރައްވާ އެބަ. ޢިލްމުވެރިން ވިދާޅުވަނީ ރޯދަވެރިޔާ ރޯދަޔަށް ހުރެގެން އެކަން ކުރުމުން ރޯދަ ގެއްލޭނެ ކަމަށް އެވާ ރިވާޔަތުގަ އެވަނީ އަސްލު ރޯދަ މަކުރޫހަވުމޭ. ގެއްލުމެއް ނޫނޭ، ރޯދަ މަކުރޫހަވުމޭ. އެއީ ޢަރަބި ބަހު މި ޝަރީޢަތުގަ އުޞޫލީ ޤާޢިދާއެއް މީ. ކަމެއް ވާޖިބު ވެއްޖިއްޔާ، ބަލަން ޖެހޭނީ އެ ވާޖިބު ކަމާ ޚިލާފު އެހެން ކަމެއް ޝަރީޢަތުގަ ވާރިދުވެގެން އައިސްފަ އޮތްތޯ. އޮވެއްޖެ އެ ވާޖިބުކަން ބަދަލުވެގެން ދާނެ މުސްތަޙައްބަށް. ހަމަ އެފަދައިން ޝަރީޢަތުގަ ކަމެއް ނަހީކޮށްފަ އޮވެއްޖިއްޔާ، ބަލަންވީ އެކަން ހުއްދަ ކުރާނެ އެހެން ދަލީލެއް އޮތްތޯ. މިސާލަކަށް ކަމެއް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަހީ ކުރެއްވީ، އެއްފަހަރުވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަން ކުރައްވާފަ އޮތްތޯ؟ އެހެން ވެއްޖިއްޔާ އެ ނަހީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަން އެއްފަހަރުވެސް ކުރެއްވި ކަން ސާބިތު ވެއްޖިއްޔާ، އެ ނަހީ ބަދަލުވެގެން ދާނީ މަކުރޫހަޔަށް. ނަހީ މި ދަލީލު ކުރަނީ ޙަރާމޭ. ނަހީ ކޮށްފިއްޔާ އެކަން ވެގެން ދާނީ ޙަރާމް ކަމަކަށް. އެހެން ނަމަވެސް އެއްފަހަރު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަން ކުރެއްވިއްޔާ އެ ނަހީ ބަދަލުވެގެން ދާނީ މަކުރޫހަ ކަމަކަށް. ހަމަ އެފަދައިން މިތާނގަ މިއޮތީ ރޯދަ ދޫ ހިނގައްޖޭނަ، ގެއްލިއްޖެޔޭ އެކަން ކޮށްފިއްޔާ. އެހެން ނަމަވެސް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަން ކުރެއްވިކަން ސާބިތު އެއްފަހަރު ނަމަވެސް. އެމަ އެކަން ވެގެން ދާނީ މަކުރޫހަ ކަމަށް. ޢިލްމުވެރިން ވިދާޅުވަނީ މަކުރޫހައޭ. ދެން އޭގެ ޙިކުމަތްވެސް އެބަ ބަޔާން ކުރޭ. ދެ މީހުން ކީއްވެ ރޯދަ ގެއްލުނީ؟ ދެ މީހުން މިހާރު ރޯދައިން ހުރެގެން އެ ލޭގަނޑު ދަމާލުން ވެސް އެއީ މަކުރޫހަ ކަމެއް. އެކަން ކުރާ މީހާއަށްވެސް، އަދި އެކަން ކުރުވަން ދާ މީހާއަށްވެސް މަކުރޫހަ. ދެ މީހުންނަށްވެސް މަކުރޫހަ. އެކަން ކުރި މީހާ ކީއްވެގެން އޭނާގެ ރޯދަ ގެއްލުނު ކަމަށް އޮތީ ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވާ. ޢިލްމުވެރިން ވިދާޅުވަނީ އެ ލޭ ދަމާއިރު ބައެއްފަހަރު ކަރުބުޑަށް ލޭ ދޭ. ދަމާލާލެއް ބާރުކަމުން. ބައެއްފަހަރު ކަރުބުޑަށްވެސް އޭގެ ލޭގެ އަސަރު ކުރޭ. އެމަ އެ ދިޔައީތަ އެތެރެ ހައްޓަށް. އެމަ ރޯދަ ގެއްލުނީ. ދެން އެ ކަން ކުރެވުނު މީހާ، އޭނާގެ ރޯދަ ކީއްވެ މިދަނީ؟ ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ، އެއީ ލޭ ދަމާލެވުނީމާ އޭނަ ރޯދައިން ހުރުމުގެ ހަކަތައެއް ގިނަ ފަހަރަކު ނުހުންނާނެ އޭނަގެ ގަޔަކު. އެހެންވީމަ އޭނަގެ ރޯދަ ދިޔައީ. ހަކަތައެއް ނުހުންނާނެ ރޯދައިން ހުރުމުގެ، އޭނަ ދެން ރޯދަ ވީއްލުން އެންމެ ރަނގަޅީ. އެގޮތަށް ވެސް ޢިލްމުވެރިން އެބަހުރި ވިދާޅުވެފަ. ކޮންމެއަކަސް މި ދެ ގޮތް ވެސް ޢިލްމުވެރިން ވަނީ ޞައްޙަ ކުރައްވާފަ. ކޮންމެއަކަސް ރޯދައިން ހުރެގެން އެކަން ކުރުން މަކުރޫހަ ކަމަށް ވަރަށް ގިނަ ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ. ރޯދައިން ހުރެގެން އެކަން ކުރުން މަކުރޫހަ ކަމަށް. ދެން ޙިޖާމަތު މީ ކަވާ ޖެހުން މީ ވަރަށް ފައިދާ ހުރި ކަމެއް ކަމަށް ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ. އަދި އިބްނު ޤައްޔިމް އެކަލޭގެފާނުގެ ޒާދުލް މަޢާދޭ ކިޔުނު ފޮތުގަ އެބައޮތް ބާބެއް ގެންނަވާފަ. އެ ބާބުގަ މިންނަނީ ޠިއްބުން ނަބަވީ، ބާބު ޠިއްބުން ނަބަވީ. ނަބަވީ ޢިލާޖު، ނަބަވީ ޢިލާޖު. އޭގެ ތެރޭގަ މި ކަވާ ޖެހުމުގެ އެބައިން އޭގެ ބައިވަރު ފައިދާތައް. ޢާއްމު ގޮތެއްގަ ކަވާ ޖަހަނީވެސް ބޮލުގެ މިތާނގަ، މި ދެ ފަރާތުގަ ކަވާ ޖަހަނީ. މިހާރުވެސް ހަމަ ޢަރަބި ޤައުމުތަކުގަ ޖަހާ ކަވާ. ކަވާ ޖެހީމަ މި ވާގޮތަކީ ހަށިގަނޑުގެ ތެރޭގަ ހުންނަ ބޭކާރު ލޭތައް ދަމައިގަންނަނީ. ދަމައިގަތީމަ ވަރަށް ގިނަ ބަލިތަކުން ވެސް އޭނަ ރައްކާތެރިވޭ. ހިތްއަލިވުން ވެސް އޭނައަށް ލިބިގެންދޭ. ހިތްވެސް އަލިވޭ. އަދި ތަފާތު ވައްތަރުގެ ބަލިތަކުން އޭނަ ސަލާމަތްވޭ. ގައިގެ ބިހިނެގުމާ، ބޮލުގެ ރިއްސުން ފަދަ ކަންތައްތަކުން އޭނަ ސަލާމަތްވޭ. އެކަން ކުރީމަ ވަރަށް ފައިދާތައް ހުރި ކަމެއް ކަމަށް ވަނީ މި ކަވާ ޖެހުމަކީ. وعن عائشة رضي الله تعالى عنها أن النبي صلى الله عليه وسلم اكتحل في رمضان وهو صائم، رواه ابن ماجه. މާތް ރަސޫލު ޢާއިޝަތުގެފާނު ކިބައިން ރިވާޔަތްވެގެންވޭ، އެކަމަނާ ވިދާޅުވަނީ، ހަމަކަށަވަރުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަނދުން އެޅުއްވިއޭ، ރަމަޟާން މަހުގަ އެކަލޭގެފާނު ރޯދައިން ހުންނަވައިގެން، ލޮލުގަ އަނދުން އެޅުއްވިއޭ. އެހެންވީމަ ލޮލުގަ އަނދުން އަޅައިގެން އަދި ރޯދައެއް ނުގެއްލޭނެ. ދެން މީގެ މިހާރު އިސްތިދްލާލު ކުރެވެނީ ލޮލަށް އަޅާ ބޭސް. ލޮލަށް އަޅާ ބޭސް. ލޮލަށް އަޅާ ބޭހުން އަސްލު ނުގެއްލޭނެ ރޯދައެއް. ލޮލަށް އަޅާ ބޭހަކުން. ބައެއް މީހުން ބުނޭ ދެން އަނގަޔަށް ރަހަލާ ވާހަކަވެސް. މި ލޮލަށް ބޭސް އެޅީމަ އަނގަޔަށް ރަހަލާ ވާހަކަވެސް ބައެއް މީހުން ބުނޭ. ދެން އަނގަ ދޮވެލީމަ ރަނގަޅުވާނެ. އެހެންނަމަވެސް ލޮލަށް ބޭސް އަޅައިގެނެއް ރޯދައެއް ނުގެއްލޭނެ. ދެން އަނދުން އެޅުން، އަނދުން އެޅުން އެއީ ސުންނަތެއް، މުސްތަޙައްބު ކަމެއް، ޚާއްޞަކޮށް ނިދާ ވަގުތުގަ، ނިދަން އޮށޯވެތުމުގެ ކުރިން އަނދުން އެޅުމަކީ އެއީ ސުންނަތެއް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. އެއީ ލޮލަށް ވަރަށް ފައިދާ ހުރި ކަމެއް. އޭގެ ބައެއް ވައްތަރު އެބަހުރި ސުންނަ، އިސްމަދު ކިޔާ އަނދުނެއް. އެއީ އެންމެ މުސްތަޙައްބުވެގެން ވަނީ އިސްމަދު ކިޔާ އަނދުން. އެ ހުންނާނެ ހިސާބުގަނޑުގަ ވިއްކަން. ސައުދީގަ ހުންނާނެ އިސްމަދު ކިޔާ އަނދުނެއް. އެއީ ލޮލަށް އެންމެ ފައިދާ ހުރި އަނދުން. އެ އަނދުން ޢާއްމު ގޮތެއްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އިސްތިޢުމާލު ކުރެއްވި. وعن أبي هريرة رضي الله تعالى عنه قال، މާތް ﷲ ރުއްސުން ލެއްވި އަބޫ ހުރައިރާ ކިބައިން ރިވާޔަތްވެގެން ވަނީ ކަލޭފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވިއޭ، من نسي وهو صائم فأكل أو شرب فليتم صومه فإنما أطعمه الله وسقاه. متفق عليه. وللحاكم من أفطر في رمضان ناسيا فلا قضاء عليه ولا كفارة وهو صحيح. މާތް ﷲ ރުއްސުން ލެއްވި އަބޫ ހުރައިރާ ކިބައިން ރިވާޔަތްވެގެން ވަނީ ކަލޭފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވިއޭ، ރޯދައަށް ހުރެ ހަނދާން ނެތިގެން ކެވިއްޖެ ނަމަ ނުވަތަ ބޮވިއްޖެ ނަމަ، فليتم صومه، އޭނަގެ ރޯދަ އޭނަ ފުރިހަމަ ކުރާށޭ. ރޯދަ ފުރިހަމަ ކުރާށޭ، ދޫކޮށްނުލާށޭ ރޯދަ. އެ ރޯދަ ހަމަ ފުރިހަމަ ކުރާށޭ އޭނަ. فإنما أطعمه الله وسقاه، ހަމަ ކަށަވަރުން އޭނައަށް އެ ކާންދެއްވީ ﷲ އޭ، އަދި ބޯންދެއްވީ ﷲ އޭ. އެ މާނަޔަކީ ރޯދައެއް ނުގެއްލޭނެ އޭނާގެ. ހަނދާން ނެތިގެން ބޮވުނީ ނުވަތަ ކެވުނީ މީހަކަށް. އޭނާއަކަށް ނޭނގެ އޭނަ ރޯދައަށް ހުރެވުނު ކަމެއް. ހަނދާން ނެތިގެން ކެވުނު ނުވަތަ ބޮވުނީ. އެހެން ވެއްޖިޔާ ރޯދަ ގެއްލުނު ކަމަށް ހަދާފަ ކައިގެން ނުވާނެ. އޭނަ ރޯދަ ހަމަ ފުރިހަމަ ކުރާށޭ. އޭނައަށް ﷲ އޭ ކާންދެއްވީ އަދި ބޯންދެއްވީ. އެއީ ޙުކުމީ ގޮތުން ﷲ އޭގެ މާނައަކީ، ޙުކުމީ ގޮތުން ﷲ އޭ އޭނައަށް ކާންދެއްވީ އަދި ބޯންދެއްވީ. އެހެންވީމަ އެ ރޯދައަށް އެކަން އެއްވެސް ފަރަގެއް ނާންނާނެ، އެ ރޯދައެއް ނުގެއްލޭނެ. އަދި އިމާމު ޙާކިމް ރިވާ ކުރައްވާ ރިވާޔަތުގަ މިވަނީ، من أفطر في رمضان ناسيا، ރަމަޟާން މަހުގަ ހަނދާން ނެތިގެން ކެވިއްޖެ ނަމަ، فلا قضاء عليه، ރޯދަ އޭނަ ޤަޟާ ކުރާކަށް ނުޖެހޭނެ، ولا كفارة، އަދި ކައްފާރާއެއްވެސް ދޭކަށް ނުމެ ޖެހޭނެ. وهو صحيح، މި ޙަދީޘްފުޅުވެސް މީ ޞައްޙަ ޙަދީޘްފުޅެއް. وعن أبي هريرة رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: من ذرعه القيء فلا قضاء عليه، ومن استسقى فعليه القضاء. رواه الخمسة. މާތް ﷲ ރުއްސުން ލެއްވި އަބޫ ހުރައިރާ ކިބައިން ރިވާޔަތްވެގެން ވަނީ ކަލޭފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވިއޭ، ހޮޑު އައިސްފި މީހާ، ބޭއިޚްތިޔާރުގަ ހޮޑު އައިސްފި މީހާ ދަންނާށޭ އޭނަ ރޯދަ ޤަޟާ ކުރާކަށް ނުޖެހޭނެ. އެބަހީ އޭނަގެ ރޯދައެއް ނުގެއްލޭނެ. ގަސްތަކު ނޫން، މިސާލަކަށް އުޅުމެއްގެ ތެރޭގަ ކޯދޮންނަނިކޮށް ނުވަތަ މޭ ބޮޑުކޮށްލައިގެން އޭނަގެ ގަސްތަކާ ނުލާ ހޮޑު އައިސްފިޔަކާ ރޯދައެއް ނުގެއްލޭނެ، ރޯދަ ފުރިހަމަ ކުރަންވީ. އެކަމަކު، ومن استسقى فعليه القضاء، ގަސްތުގަ ހޮޑުލައިފިއްޔާ ރޯދަ ގެއްލޭނެ، އޭނަ ޖެހޭނެ އެ ރޯދަ ޤަޟާ ކުރަން. ގަސްތުގަ ހޮޑުލައިފިއްޔާ ރޯދަ ޤަޟާ ކުރަން ޖެހޭނެ އެ ރޯދަ. وعن جابر بن عبد الله رضي الله تعالى عنهما أن رسول الله صلى الله عليه وسلم خرج عام الفتح إلى مكة في رمضان فصام حتى بلغ كراع الغميم فصام الناس ثم دعا بقدح من ماء فرفعه حتى نظر الناس إليه ثم شرب فقيل له بعد ذلك إن بعض الناس قد صام فقال أولئك العصاة، أولئك العصاة. وفي لفظ فقيل له إن الناس قد شق عليهم الصيام وإنما ينتظرون فيما فعلت فدعا بقدح من ماء بعد العصر فشرب. رواه مسلم. މާތް ﷲ ރުއްސުން ލެއްވި ޖާބިރުގެފާނުގެ ކިބައިން ރިވާޔަތްވެގެން ވަނީ ކަލޭފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މައްކާ ފަތަޙައިގަ ނިކުމެވަޑައިގެންނެވިއޭ. މައްކާ ފަތަޙަޔަށް ނިކުމެވަޑައިގެންނެވިއޭ ރަމަޟާން މަހުގަ. ރަމަޟާން މަހުގަ ނިކުމެވަޑައިގެންނެވި، فصام، ރޯދައަށް ހުންނެވީ. حتى بلغ كراع الغميم، އެއީ ކުރާޢުލް ޣަމީމޭ ކިޔުނު މަޤާމާ ހަމަޔަށް ފޯރާފުމަށް ދާންދެނޭ. فصام الناس، އަދި މީސްތަކުން ވެސް ތިބީ ރޯދައަށް. ثم دعا بقدح من ماء فرفعه. ދެން އެކަލޭފާނު ފެން ބޯތައްޓެއް ގެނައުމަށް ޙަދީޘްފުޅު ކުރައްވައިފިއޭ. فرفعه، އަދި އެ މައްޗަށް ނެންގެވިއޭ، މީސްތަކުންނަށް ދައްކާލުމަށްޓަކައި. އެ މީސްތަކުން އެ އަދިމަށް ބަލާފުމަށް ދާންދެން އެންމެންނަށް ދައްކާލައްވާފަ އެކަލޭފާނު ފެން ހިއްޕެވީ. ثم شرب، ދެން ފެން ހިއްޕަވައިފިއޭ. فقيل له بعد ذلك، ދެން އެކަލޭފާނަށް ދެންނެވިއްޖެ އޭގެ ފަހުގަ، إن بعض الناس قد صام، ބައެއް މީހުން އަދިވެސް އެބަ ތިއްބޭ ރޯދަޔަށް. ދެން ޙަދީޘްފުޅު ކުރެއްވި އެކަލޭފާނު، أولئك العصاة، އެ އުރެދުނު މީހުންނަކީ، أولئك العصاة، އެ އުރެދުނު ބައެކޭ، އުރެދުނު ބައެކޭ މީހުންނަކީ. އެއީ އެ ދަތުރު ދިގުވުމުގެ ސަބަބުންނާ، ތަންކޮޅެއް ހޫނުގަދަވުމުގެ ސަބަބުންނާ، ޢަޞްރު ނަމާދުގެ ފަހުން އެކަލޭގެފާނު މީސްތަކުން ތަންކޮޅެއް ވަރުބަލިވެގެން އުޅޭ ކަން އެކަލޭގެފާނަށް އިޙްސާސްފުޅު ވެގެން އެކަން ކުރެއްވި، ރޯދަ ދޫކޮށްލެއްވި އެކަލޭގެފާނު. وفي لفظ، އަދި އެހެން ލަފްޒެއްގަ މިވަނީ، އެހެން ރިވާޔަތެއްގަ، فقيل له، އެކަލޭގެފާނަށް ދެންނެވުނޭ، إن الناس قد شق عليهم الصيام، ހަމަކަށަވަރުން މީސްތަކުންނަށް ރޯދަ ވަރަށް ބަރުވެއްޖެ، ވަރަށް ބުރަވެއްޖެ، ވަރުބަލިވެއްޖެ ވަރަށް ބޮޑަށް އެބޭކަލުން. وإنما ينتظرون فيما فعلت، އެބޭކަލުން އިންތިޒާރު ކުރައްވައިގެން އެ ތިއްބަވަނީ ކަލޭގެފާނު ކަންތައް ކުރައްވާނެ ގޮތަކަށޭ. فدعا بقدح من ماء، ދެން ކަލޭގެފާނު ފެން ބޯތައްޓެއް ގެނައުމަށް ވިދާޅުވެއްޖެ، ޙަދީޘްފުޅު ކުރައްވައިފިއޭ، بعد العصر، އެ ޢަޞްރު ނަމާދަށް ފަހުގައި، فشرب، ދެން އެކަލޭގެފާނު ހިއްޕަވައިފިއޭ ފެން ހިއްޕަވާ ރޯދަ ދޫކޮށްލައްވައިފިއޭ. ކޮންމެއަކަސް ދެން ހޫނުގަދަވުމާ، ދަތުރުގެ ދިގުކަމާ، މިކަންތައްތަކުގެ ސަބަބުން ރޯދަ ދޫކޮށްލެއްވީ. ދެން ދަތުރުގަ ރޯދަ ދޫކޮށްލުން ހުއްދަ ހުރިހާ އެންމެންނަށް ވެސް. ދަތުރުމަތީގަ ރޯދަ ދޫކޮށްލުމަކީ އެއީ ﷲ ދެއްވާފާ ހުއްދައެއް. އެ ދަތުރުގެ އެ ދޫކޮށްލާ ރޯދަތައް ފަހުން ޤަޟާ ކުރަން ޖެހޭނެ. އެ ޤުރުއާނުގަ ވެސް ﷲ ވަޙީ ކުރައްވާފާ ފަދައިން، فمن شهد منكم الشهر فليصمه ومن كان مريضا أو على سفر فعدة من أيام أخر. ބަލިމީހެއްކަމުގަ ވާ މީހާ ނުވަތަ ދަތުރެއްގެ މަތީގަ ވާ މީހާ އޭނަ ރަމަޟާން މަހުގެ ދުވަސްތައް އެހެން މައްސަރުތަކުގަ އެހެން ދުވަސްތަކެއްގަ ހަމަކުރާހުށި ކަމެއް. އެމީހުންނަށް އޮތީ ދަތުރުވެރިންނަށާ ބަލިމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޯދަ ދޫކޮށްލުމަށް ހުއްދަ ދެއްވާފަ. އެހެން އެމީހުން ރޯދަ އެހެން ދުވަސްތަކުގަ، ރަށުގަ ޤާއިމްވެ ހުންނަ ދުވަސްތަކުގަ، އެ ރޯދަތައް ޤަޟާ ކުރުމަށްޓަކާ ރޯދަ ދޫކޮށްލެވޭނެ. ދަތުރުގެ ވަރުބަލިކަން އިޙްސާސް ވަންޏާ. ދެން އިޙްސާސް ނުވަންޏާ މައްސަލައެއް ރޯދަ ހުއްޓަސް. ދަތުރުމަތީ ރޯދަ ހިފުން ވެސް ޞައްޙަ. وعن حمزة بن عمرو الأسلمي رضي الله تعالى عنه أنه قال: يا رسول الله، إني أجد بي قوة على الصيام في السفر، فهل علي جناح؟ فقال رسول الله صلى الله عليه وسلم: هي رخصة من الله، فمن أخذ بها فحسن، ومن أحب أن يصوم فلا جناح عليه. رواه مسلم. މާތް ﷲ ރަސޫލު ޙަމްޒާ ބުނު ޢަމްރުގެ ކިބައިން ރިވާވެގެން ވަނީ ކަލޭފާނު ވިދާޅުވަނީ، أنه قال، ކަލޭފާނު މި ދަންނަވަނީ، އޭ ﷲގެ ރަސޫލާ، إني أجد بي قوة على الصيام في السفر، ތިމަންނަ ދަތުރުމަތީގަ ރޯދަ ހިފުމުގެ ކުޅަދާނަކަން އެބަ ހުއްޓޭ ތިމަންނަގެ ކިބައިގަ. ދަތުރުމަތީގަ ރޯދަ ހިފުމުގެ ކުޅަދާނަކަން ތިމަންނަގެ ކިބައިގަ އެބަ ހުއްޓޭ. فهل علي جناح، ތިމަންނަ ފާފަޔަކަށް ވާނެހޭ ދަތުރުމަތީގަ ރޯދަ ހިފައިފިއްޔާ؟ އެއީ ﷲ އޮތީ ޤުރުއާނުގަ އެމީހުން އެހެން ދުވަސްތަކެއްގަ ރޯދަ ހިފުމަށް އަންގަވާފައޭ. ފާފައެއް ވާނެ ހެއްޔޭ؟ فقال رسول الله صلى الله عليه وسلم، ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، هي رخصة من الله، އެއީ ﷲގެ ޙަޟްރަތުން ވާ ހުއްދައެކޭ އެއީ. ލުޔެކޭ އެއީ ތިޔަބައިމީހުންނަށް ﷲ ދެއްވާފާވާ، އެއީ ދަތުރުމަތީގަ ރޯދަ ދޫކޮށްލުން. فمن أخذ بها فحسن، އެ ހުއްދައިގަ، އެ ލުއިގަ ހިފާފި މީހާ އެކަންތައް ކުރީ ވަރަށް ރަނގަޅަށޭ. ومن أحب أن يصوم فلا جناح عليه، އަދި ދަތުރުމަތީގަ ރޯދަ ހިފުމަށް ލޯބިކުރާ މީހާ، އެދޭ މީހާ، އޭނަ ރޯދަ ހިފުމަކުވެސް އެއްވެސް މައްސަލައެއް ނެތޭ، ފާފައެއް ނެތޭ. އެމަ ރޯދަ ހިފޭނެ ދަތުރުމަތީގަ ވެސް، ޞައްޙަ ދަތުރުމަތީގަ ރޯދަ ހިފުން. وعن ابن عباس رضي الله تعالى عنهما قال: رخص للشيخ الكبير أن يفطر ويطعم عن كل يوم مسكينا ولا قضاء عليه. رواه الدارقطني والحاكم وصححاه. މާތް ﷲ ރަސޫލު ޢަބްދުﷲ އިބްނު ޢައްބާސްގެ ކިބައިން ރިވާޔަތްވެގެން ވަނީ ކަލޭފާނު ވިދާޅުވަނީ، މުސްކުޅިވެ ރޯދަ ނުހިފޭ ވަރުވެފަވާ މީހާ. ދެން މުސްކުޅިވެގެން ގޮސް ރޯދަ ނުހިފޭ ވަރުވެފަވާ މީހާ އޭނާ ހުއްދަ ދެވިފައި ވަނީ أن يفطر، އޭނާ ރޯދަ ނުހިފާ ހުރުން، ރޯދަ ދޫކޮށްލުން، ويطعم عن كل يوم مسكينا، އަދި ކޮންމެ ދުވަހެއް، ކޮންމެ ރޯދައެއްގެ ބަދަލުގަ މިސްކީނަކަށް ކާންދިނުން. މިސްކީނަކަށް ކާންދިނުން. ولا قضاء عليه، އަދި އޭނާއަކަށް އެ ރޯދަ ޤަޟާ ކުރުމެއްވެސް ނެތޭ. މުސްކުޅިވެގެން ގޮސް ގާބާރު ދެރަވެފަވާ މީހާ، އޭނަޔަށް އެބައޮތް ހުއްދަ ރޯދަ ދޫކޮށްލުން، އަދި ކޮންމެ ރޯދައެއްގެ ބަދަލުގަ މިސްކީނަކަށް ކާންދިނުން. އަދި މިހާ ހިސާބުން މިރޭ ކުރުކޮށްލާނީ. ދެން މާދަމާ ރޭ ބާކީ އޮތްބައި ކުރިއަށް ގެންދިއުމަށްޓަކާ. ދެން ސުވާލެއް އޮތް ބޭފުޅަކު ސުވާލު ކުރަންވީ. މިހާރު މެންދުރު ނަމާދު އޭނާ ކުރަން ޖެހެނީ ފުރިހަމަކޮށް. ދެން ތެދުވެފަ އަސުރު ނަމާދު ކުރެވޭނެ ގަސްރުކޮށް. މެންދުރު ނަމާދު ކުރަން ޖެހެނީ ފުރިހަމަކޮށް، އެއީ މެންދުރު ނަމާދު ވަގުތު އެވީ ރަށުގަ ހުއްޓާ. މެންދުރު ނަމާދު ކުރާނީ ފުރިހަމަކޮށް. ދެން އަސުރު ނަމާދު ގަސްރުކޮށް ކުރެވޭނެ މެންދުރު ނަމާދާ އެއްކޮށް. މިސްކީނަކަށް ކާންދޭ ވަރުވެސް ނެތިއްޔާ. ދެން ނެތިއްޔާ ﷲ މާފު ކުރައްވާނެ. އެވަރުވެސް ނެތިއްޔާ ދެން. އެ ވަގުތު. މިހާރު ސަޖިދައިން އެޅިއްޖެ ހަމަ އެ ވަގުތު ޖެހޭނެ މިހާރު ތެދުވެފަ އިށީންނަން ޖެހޭނެ. އެއް ސަޖިދަ ކޮށްފަ މިއޮތް ތެދުވަނީ އަނެއް ރަކުޢަތަށް. ތެދުވަނިކޮށް ސުބްޙާނަﷲ ކިޔަން ޖެހޭނީ، ކީމަ އޭނާ އިށީނދެފަ އަނެއް ސަޖިދަ ކުރާނީ. މިހާރު އިމާމް މީހާ ތިބުނީ. އެ އިމާމް މީހާ ތެދުވީ އޭނާ ހިސާބުން. މިހާރު އެއް ރަކުޢަތަށް ނޫނޭ. މިހާރު ދެން ނަމާދުން ސަލާން ދިނީމަ ދެން ބުނަން ޖެހޭ. ދެން ޖެހޭނެ ސަލާން ދިނީމަ ބުނަން ދެން. އެއީ މިހާރު. މިހާރު ކުށެއް އެ ދިޔައީ ކުރީގެ ރަކުޢަތުގަ. އެއީ މަޙައްލަކީ ސުބްޙާނަﷲ ކިޔުމުގެ. ސަލާން ދިނުމަށް ފަހުގަ ދެން އޭނަ ހަނދާން ކޮށްދޭން ޖެހޭނީ އެއީ ސަޖިދައެކޭ ވެއްޓުނީ. މިހާރު މިސާލަކަށް، އަނެއް އެއް ސަޖިދަ ކިޔާފަ އޭނަ ތެދުވަނިކޮށް، ސުބްޙާނަﷲ ކިޔާފަ އޭނަ އިށީނދެ ވެސް ދާނެ އައްތަޙިއްޔާތަށް ކަމަށް ހީކޮށް ވެސް. އައްތަޙިއްޔާތަށް ކަމަށް. އަނެއްކާ ކިޔާނެ ސުބްޙާނަﷲ. އަނެއްކާ ކިޔާނެ ސުބްޙާނަﷲ. މިހާރު ދެން މިހާރު ފުރަތަމަ ކޮޅުގަތާ މި އުޅެނީ އަދި. މިސާލު އެއް ރަކުޢަތް ނުވަތަ ދެވަނަ ރަކުޢަތުގަ. މިހާރު އެ މަޙައްލަކީ ހަމަ އެ ކުށް ކުރެވޭ ތަން. އެތަނުގަ އޭނަ ތަކުރާރުކޮށް ކުރާ ހަމަ ތަކުރާރުކޮށް ސުބްޙާނަﷲ ކިޔަން ޖެހޭނެ. ތަކުރާރުކޮށް ސުބްޙާނަﷲ ކިޔާނީ. އޭނަ ދެން އެއްގޮތަކުން ވެސް އިޞްލާޙު ނުވެއްޖިއްޔާ، ދެން ހަނދާން ކޮށްދޭން ނަމާދު ސަލާން ދިނުމަށް ފަހުގަ. އެހެން، އެހެން. މުޅިން ނިމުނީ. ސުބްޙާނަﷲ ތިބުނީ އެތާ ނުކިޔަން ކުށެއް ކުރެވޭ ހިނދުގަ. ނޫނޭ، އެހެން ވެދާނެ ކަމަށްޓަކާ ނުކިޔާގެން ނުވާނެ. ނުކިޔާ ހުރެގެން ނުވާނެ. މިހާރު އެތާނގަ ޖެހޭނަމަ ސުބްޙާނަﷲ ކިޔަން ހަނދާން ކޮށްދޭން. ދެން އޭނައަށް އަނެއްކާ އެހެން ކަމެއް ހީވުން އެ އަދި އެހެން ކަމެއް. އެ ކުށެއް ކުރެވޭ މަޙައްލުގަ ސުބްޙާނަﷲ ކިޔަން ޖެހޭނެ. އަނެއްކާ އޭނަ އެހެން އެއްޗެއް ހީވެގެން ކަން ކުރަން އަނެއްކާ ސުބްޙާނަﷲ ކިޔާނެ. އެގޮތަށް އެއްގޮތަކުން ވެސް ދެން ނުވެއްޖިއްޔާ، ދެން އޭނަ ހަދާ އެއްޗެއް ހަދަން ދޫކޮށްލާނީ. ދެން ނަމާދު ނިމިގެން އޭނަ ހަނދާން ކޮށްދޭނެ ކަންތައް. އޭނަ ފެންނަ ގޮތަށް އޭނަ ކަންތައް ކުރާނެ. އެޔަކު ދެން އޭނައަކަށް އަނެއް ލާޒިމެއް ނުކުރެވޭނެ ކަމެއް. ކިހިނެއް ލާޒިމް ކުރާނީ؟ އޭނަ މިހާރު އަޅުކަން ބިނާވެގެން ވަނީ އެކަން ކުރާ މީހާގެ އިޢުތިޤާދުގެ މައްޗަށް. އޭނަ ޔަގީންވާ ގޮތުގެ މައްޗަށް. މިހާރު މިސާލަކަށް އޭނަ ޔަގީންވީ ތިމަންނަ މި ކުރެވުނީ ތިން ރަކުޢަތެއް. އެހެންވެ ތިން ރަކުޢަތް އެއީ. އެއީ އަނެއް އަޅުކަން ބިނާވެގެން ވަނީ. އާންމު ގޮތެއްގަ އެނގޭނެ ހަމަ ގިނަ ފަހަރު. އެ ވާނެ ގޮތަކީ އެތަނުގަ އޭނަ ޝައްކުވާނެ. ޝައްކުވެގެން މި ތެދުވަނީ މިސާލަކަށް އައްތަޙިއްޔާތަށް ނީށީނދެ މިސާލަކަށް. އެކަހަލަ ތަނެއްގަ އޭނަ ޝައްކު. ސަޖިދާގަ ވެސް އޭނަ ޝައްކުވެގެންނޭ ގިނަ ފަހަރަށް ނުބައި ހެދެނީ. ދެން އާންމު ގޮތެއްގަ ހަމަ ވަރަށް މަދު ފަހަރެއްގަ އެހެން ކުށެއް އޭނަ ކުރެވޭނީ. އެއީ ސަޖިދާގަ ޝައްކުވެގެން މި ތެދުވަނީ އޭނަ ހީވި ދެ ސަޖިދަ ކުރެވިއްޖެ. ދެން ސުބްޙާނަﷲ ކިޔާފަ އެނގޭނެ މިތާނގަ މަދުވީކަން. ގިނަ ފަހަރަށް ހަމަ އެނގޭނެ. ނުވާނެ. އެކަން ކުރަން ޖެހެނީ އެގޮތަށް. ފޯނު ޖެހެނީ އިއްވާނެ. ކިތައް މީހުންނަށް އޭގެ ވަސްވާސްތައް އެ ވަނީ އޭރު. ފޯނު މިހެރަ ރިންގުވަނީ އެތައް ބައެއްގެ ޚުޝޫޢަތްތެރިކަން ގެއްލިގެން ދާނެ އެ ފޯނަށް. ފޯނު ނިއްވާލަން ޖެހޭ. ނަމާދު ބާޠިލެއް ނުވާނެ. ނަމާދު ބާޠިލެއް ނުވާނެ. ނަމާދު ބާޠިލުވުމޭ އޮންނަނީ އިވެން ކަނޑާ ގިނަ ހަރަކާތްތައް. އެތައް ފަހަރަކު ހަރަކާތްތަކެއް ދެން މީހަކަށް ބަލާއިރު ފެނޭ އޭނާ ހެރީ ނަމާދަކު ވެސް ނޫނޭ. އެފަދަ ހަރަކާތްތަކެއް ކޮށްފި ނަމާދު ބާޠިލުވާނެ. ބައެއް މީހުންނަށް މި އޮންނަ އިމާމް މީހާ ލާދިނަސް އަނެއް ނަމާދު ބާޠިލުވާނެ. ޞަރީޙަ ނައްޞުގަ އޮތީ އިމާމް މީހާ ކުރެ ކުރެ ޖަލާދޭށޭ. ޞަރީޙަ ނައްޞު. ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޤުރުއާން އޮޅިވަޑައިގަތީ. ސަލާން ދީ ބަލާލެއްވިއިރު އުބައްޔު ބުނު ކަޢުބު އެބައިން ހަމަ ދިމާލުގަ. އެއީ ޤުރުއާނުގެ އެންމެ މާހިރު ޞަޙާބީންގެ ތެރޭގަ. ދެންނެވި އަހަރެމެންނާ އެއްކޮށް ނަމާދު ކުރިން ހެއްޔޭ؟ ދެންނެވި އާއެކޭ. ދެން ކީއްވެ ހެލާ ނުދެއްވީ؟ ކީއްވެ ހެލާ ނުދެއްވީ؟ ޞަރީޙަ ނައްޞު އޮތީ. އެ ބައެއް މީހުން އެ ދެއްކެނީ އެ ލާދީފިޔަ ސުބްޙާނަﷲ ކިޔަކަސް ކުށެއްވެސް ކުރަން އިމާމް މީހާ ދޫކޮށްލާ އަހަރެ ކުށްކުރަން. އެހެން ކަމަކު ނުދާނެ. އެ މުޅިން ގޯސް. އެ ޞަރީޙަ ޙަދީޘްތަކާ ޚިލާފު. ސުތުރާ. އެއީ އަސްލު ނޭނގުން، އަސްލު މައްސަލަޔަކީ ނޭނގުން. މިހާރު ސުތުރާ ބަހައްޓަން ޖެހެނީ ކުރިމަތީގަ. އަދި ސުތުރާ ބެހޭ ގޮތުން އެތަން ޙަދީޘްފުޅެއް އައިސްފަ، ސުތުރާއެއް ނުބަހައްޓަވާ ދުވަހަކުވެސް ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ނަމާދު ކުރައްވާފައެއް ނެތް. ދުވަހަކުވެސް. އެކަހެރިކޮށް ނަމާދު ކުރާ ނުވަތަ ޖަމާޢަތުގަ ނަމާދު ކުރާއިރު ކުރިމަތީ ބަހައްޓަން ޖެހޭނެ ސުތުރާ. އެހެންނޫނީ މީސްތަކުން ކުރި ކަނޑައިގެން ދިޔާމަ އެ ނަމާދު ކުރާ މީހާވެސް ފާފަވެރިވާނެ، އެ ކުރި ކަނޑައި ދިޔަ މީހާވެސް ދެމީހުން ފާފަވެރިވާނެ. ސުތުރާ ބަހައްޓަން ޖެހޭނެ. ބައެއް ޢިލްމުވެރިން އެހެންވެ ވިދާޅުވެފަ ވަނީ އެއީ ވާޖިބެކޭ ސުތުރާ ބެހެއްޓުމަކީ. އެއީ އެކަމަށް އައިސްފަ ހުރި ޙަދީޘްފުޅުތައް ވަރުގަދަވެފަ، ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ދުވަހަކުވެސް އެ ޢަމަލުފުޅު ދޫ ނުކުރެއްވީމާ، ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ އެއީ ވާޖިބެކޭ. އެއީ ބައެއް ކަންތައްތައް ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ އެއްގޮތަކަށް ދޫ ނުކުރައްވާ ކޮށްފަ ހުރެއްޖިއްޔާ، އެ ކަންތައްތައް ބައެއް ޢިލްމުވެރިން ނަގާފަ ހުންނަ ވާޖިބެއް ކަމަށް. ދެން އެންމެ މަދުމިނުން، އެންމެ ކުޑަވެގެން ބުނެވޭނެ އެއީ ސުންނަތުލް މުއައްކަދާއެކޭ، އެއީ އޭގެ މާނަ ގަދަވެގެންވާ ސުންނަތެކޭ، ދޫކޮށްލުން ހެޔޮ ނުވާނެ. ގަދަވެގެންވާ ސުންނަތަކީ އެއީ ޢާއްމު ގޮތެއްގަ މީހާ ދޫކޮށްލައިގެން ނުވާނެ ކަހަލަ ކަންތައްތަކެއް. ދޫކޮށްލާފަ ފާފަވެރިވާނެ. ފާފަވެރިވާނެ. ނަމާދެއް ބާޠިލެއް ނުވާނެ. ނަމާދެއް ބާޠިލެއް ނުވާނެ. އެހެންނަމަވެސް، އެ ކުރިކަނޑާ މީހުން ކުރިކެނޑީމަ ދެމީހުން ވެސް ފާފަވެރިވާނެ އޭރަށް. މިހާރު ސުތުރާއެއް ހުއްޓައި ސުތުރާގެ ދެމެދުން ދަންޏާ އެއީ ބޮޑު ޝައިޠާނެކޭ އޮތީ. އެނގިގެން މިފަހަރު ނޭނގިގެން ގޮއްސިޔާ މަތަކޮށްލާށޭ އޮތީ އަތުން. މިހެން އެއްފަރާތް ކޮށްލާށޭ. ދެން އޭނަ ގަސްތުގަ އައިސްފިޔާ ހަރުކަށިކަމާއެކު އޭނަ ކޮށްޕާލާށޭ، އޭނަކީ ޝައިޠާނެކޭ އޮތީ. ޙަދީޘްފުޅުގަ އޮތީ. ދެން ފުރަތަމަ ފަހަރު ނޭނގިގެން އައިސްދާނެތާ ސުތުރާ އޭނާ ދޭތެރެން ދާން. ދެން މިހާރު އޭނާ އިޝާރާތްކޮށް މިހެން ދުރުކޮށްލީމަ އޭނާ އެނގެން ޖެހޭނެތާ އޭނާ އެހެރީ ނަމާދަށޭ ސުތުރާއެއްގެ ކުރިމަތީ ބަހައްޓައިގެން ދެން ތިމަންނަ ގޮސްގެން ނުވާނެ. ދެން ދާން ދިމާކޮށްފިޔާ އޮތީ އޭނާ ހަރުކަށިކޮށް އޭނާ ކޮށްޕާލާށޭ، ނަމާދެއް ބާޠިލެއް ނުވާނެ. އޭނާ ކޮށްޕާލާށޭ އޮތީ އޭނާއަކީ ޝައިޠާނެކޭ. އެއީ ސުތުރާ ބަހައްޓައިގެން ނަމާދު ކޮށްފިއްޔާ، ސުތުރާ ނުބަހައްޓާ ނަމާދު ކުރީމަ މި ވާގޮތަކީ ދެމީހުން ވެސް ފާފަވެރިވާނެ. މީނަ ކީއްވެ ސުތުރާ ނުބެހެއްޓީ؟ ސުތުރާ މި ބަހައްޓަނީ އޭގެ ޙިކުމަތަކީ ކޮބާ؟ އެއީ ހުރަސްކުރައިމަ ކުރިކަނޑާ ދާ މީހުން އެކަމުން ސަލާމަތްވުމަށްޓަކާ، ނަމާދު ސަލާމަތް ކުރުމަށްޓަކާ. ކުރިކަނޑާ ދާ މީހުންގެ ފަރާތުން އޭނާގެ ނަމާދު ސަލާމަތް ކުރުމަށްޓަކާ ސުތުރާ މި ބަހައްޓަނީ. ދެން ސުތުރާގެ މިންވަރެއްކަމަށް ކަނޑައަޅައިފަ އޮތީ މިސްލު މުއުޚިރަތިއް ރަޙްލި، އޭގެ މާނައަކީ ޖަމަލު ގޮނޑީގެ ލެނގިލަން އިންނަ ތަނުގެ މިންވަރު. އޭގެ ގާތްގަނޑަކަށް މުށެއްހާ ވަރު. ދެން އެވަރު ނުލިބިއްޖެ ތަންކޮޅެއް ކުރަސް ފުދޭނެ. އެއީ އެކަލޭގެފާނު ބައެއް ފަހަރު ދުނި ދަނޑި ވެސް ޖައްސަވާ. އެއްޗެއް ނެތް ހާލެއްގަ ދުނި ދަނޑި މިހެން ދުންޏެއް ޖައްސަވާފަ، އެ ދުނި ކުރިމަތީގަ ބަހައްޓަވާ ނަމާދު ކުރައްވާ. ކީކޭ؟ ހަނދާން ނެތިގެން ބޮވެއްޖެ މައްސަލައެއް ނެތް. ބަނޑު ފުރާ ކެވުނަސް. އެ އޮތީ ޙަދީޘް ޞަރީޙަކޮށް އައިސްފަ. އޭނަ ހަނދާންވި ކާން އިނދެ ވަގުތު ޖެހޭނެ އޭނަ ނިންމާލަން އެކަންތައް. އަނގައިގަ އޮތް އެތިކޮޅުވެސް އުކާލަން ޖެހޭނެ އޭނަ ހަނދާންވީ. އިން ހަމަ އެ އޮޅުން ފިލުމެއްނު ބޭނުމަކީ. އެހެން ނުވާނެ. މައްސަލަ އޮޅުން ފިލުވުން ބޭނުމަކީ. މައްސަލަ އޮޅުން ފިލުވާ. މައްސަލަ އޮޅުން ފިލުވާ ރޯދައެއް ނުގެއްލޭނެ ކަމެއް އޮތީ ޙަދީޘްފުޅު. އެހެންމަ އެ ފަރާތުން ތާ ރޯދަ ގަބޫލުވެސް ކުރައްވަނީ، އެއަށް އަޖުރުވެސް ދެއްވަނީ އެ ފަރާތުން، ރޯދައެއްކަމުގަ ހިމަނުއްވަނީ އެ ފަރާތުން، ރޯދަ ޝަރުޢު ކުރެއްވީ އެ ފަރާތުން. އެ ފަރާތުން އޮތީ އަންގަވާފަ ރޯދަ ނުގެއްލޭނެ، ނިމުނީއެއްނު. ކިތަންމެ ބައިވަރެއް ކެވުނަސް. އޮތީ ހަތަރު ހައްސަ މި ކުރީ. އާއި ހަމަ ނުބައި ޙަރާމް. ފިރިހެން ކުއްޖަކު އަޅުވައިގެން ނުވާނެ، ޅައިރުވެސް އަދި ބޮޑުވިޔަކަސް އަޅުވައިގެން ނުވާނެ. ދެން ﷲ އެބަޔަކަށް ޙަރާމް ކުރެއްވި އެއްޗަކު ޝިފާއެއް ނެތްލައްވާފަ. އޮތީ ޙަދީޘްފުޅުގަ ޞަރީޙަކޮށް އައިސް. ކޮޅަށް، ކޮޅަށް، ކޮޅަށް. އެއީ މައްޗަށް ދިގުމިނަށް ހުންނަން ޖެހޭ ވަރު. ނުވާނެ، ނުވާނެ، ޞައްޙައެއް ނުވާނެ. ސުތުރާއަކަށް ނުފުދޭނެ ތިއެއް. އެއްގޮތަކަށްވެސް ނުފުދޭނެ. ތީ ފުރަތަމަ ސަހަރާތެރޭގަ، ސަހަރާތެރޭގަ އެއްވެސް އެއްޗެއް ނުލިބެއްޖެ މީހާ ރޮނގެއް އަޅާށޭ، އޭރު މައްސަލަ ނެތޭ. ޙަދީޘްފުޅުވެސް ޟަޢީފު، ޞައްޙައެއް ނޫން. އެއީ ސަހަރާތެރޭގަ. ޖަމާޢަތުގެ ނަމާދު ކުރާއިރު އިމާމީހާގެ ސުތުރާ އެއީ މައުމޫމުންގެ ސުތުރާ. ދެ ސަފު ދެމެދު ހިނގުމަކު މައްސަލައެއް ނެތް. ކުރިކަނޑާ ދިޔުމަކު އެއްވެސް މައްސަލައެއް ނެތް. އެ ދަލީލު އެބަހަރި. އެއީ ފަޟްލު ބުނު ޢައްބާސް، އެއީ ޢަބްދުﷲ ބުނު ޢައްބާސް އެއްބަނޑު ރަސޫލުﷲ ބޮޑުބޭބެގެ ދަރިކަލުން. ފަޟްލު ބުނު ޢައްބާސް ވިދާޅުވަނީ، ތިމަންނަ މާނަ މިނާޔަށް އައިއިރު، އެއީ ޙައްޖުގަ ރަސޫލު ޙައްޖަތުލް ވަދާޢުގަ މީސްތަކުން ތިބީ އޭރު ނަމާދަށޭ. އޭރު އޮތީ ޖަމާޢަތް ފެށިފައޭ. ތިމަންނަ ވަގުތުން ހިމާރު މަތިން ފައިބައިގެން ހިމާރުވެސް ދޫކޮށްލީ ތިމަންނަ. ތިމަންނަ ވެސް ސަފުގެ ދެމެދުން ހިނގާފަ ގޮހޭ ތިމަންނަ ނަމާދު ކުރެވި އެއްވެސް މީހަކު އަޅައެއް ނުލޭ އެކަމާ ބެހޭގޮތަކުން އެއްވެސް އެއްޗެކޭ. އަދި ޚުދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވެސް އެއްޗެކޭ ޙަދީޘްފުޅު ނުކުރައްވާ. އަދި ހިމާރުވެސް އެ ދެމެދަށް ވަދެ އުޅޭ. މިހާރު ކުރީގެ ޙަދީޘެއްގެ ނަމާދުގެ ބާބުގަ އަޅުގަނޑުމެން ކީމު މިތާނގަ މީހާގެ ކުރިމަތީ ސުތުރާއެއް ނެތިއްޖިޔާ ހިމާރެއް ކުރި ކަނޑައިފިއްޔާ ނަމާދު ބާޠިލުވާނެ. އެކަމަކު މިތާނގަ ބާޠިލެއް ނުވި، ހިމާރު ގޮސްގެން ވެސް ނަމާދެއް ބާޠިލެއް ނުވި. އެއީ އިމާމު މީހާގެ ސުތުރާއެއް އޮތީ ނިމިފަ ހުރިހާ ކަމެއް. ދެން މިތާނގަ ކުރިން ވެސް މިބުނަނީ އެއީ އެކަހެރިކޮށް ނަމާދު ކުރާ މީހާ ސުތުރާ ބަހައްޓަން ޖެހޭނެ، އިމާމު މީހާ ސުތުރާ ބަހައްޓަން ޖެހޭނެ މި ދެމީހުން. އެކަހެރިކޮށް ނަމާދު ކުރާ މީހާ ސުންނަތެއް ކުރާ ސުތުރާ ބަހައްޓަން ޖެހޭނެ. ނަމާދު ކުރަން ޖެހޭ. އެއީ ސަބަބަކީ ފަރުޟު ނަމާދެއް ކުރާއިރު އޭނަ ކުރެވެން އޮތްހާ މަސައްކަތެއް ކުރަން ޖެހޭނެ ޤިބްލަ ހޯދަން. ފަރުޟު ނަމާދެއް ކުރާއިރު ކުރެވެން އޮތްހާ މަސައްކަތެއް. އެންމެ ބޮޑު ކަމަކީ ދޯނި ދުއްވަން ހުރެ ނޭވީ މީހާ އެނގޭނެ ހަމަ ޔަގީނުން ވެސް ޤިބްލަ. އޭނަ ކައިރި އަހަން ޖެހޭނެ. އޭނަ އެންމެ ބޮޑަށް އެނގޭނީ ޤިބްލަ. އަހާފަ އޭނަ ނަމާދު ކުރަން ޖެހޭނީ. އެއްވެސް މީހަކަށް އޭނަ ހަމަ ޔަގީންވީ ދިމާއެއްކޮށްގެން ކަމަކު ނުދާނެ ފަރުޟު ނަމާދެއްގަ. އޭނަ ޝައްކުވަންޏާ މީހުން ކައިރި އަހަން ޖެހޭނެ، އެނގޭ މީހުން ކައިރީގަ އަހާފަ ކުރަން ޖެހޭނީ. ދެން މިސާ އެ ހުރިހާ މަސައްކަތެއް ކޮށްގެން ވެސް އޭނަ މިކުރަނީ ޤިބްލަ ފުރަގަސްދީގެން. ދެން ފަހުން އެނގުނީ އެ ޤިބްލަ ނޫންކަން. އެހެން ވެއްޖެ އޭނަ ކުރި ނަމާދު ޞައްޙަ. އެ އަޞްޙާބުބޭކަލުން ޤުރުއާނުގަ، ولله المشرق والمغرب فأينما تولوا فثم وجه الله. މި އާޔަތް ބާވާލެވުނީ އެ އަޞްޙާބުބޭކަލުންގެ ބަޔަކު ރޭގަނޑު އަނދިރިވެގެން ގޮސް އެއްގޮތަކަށް ވެސް ނޭނގުނު މަސައްކަތް ކޮށްކޮށް، ދެން ޔަގީންވީ ދިމާއަށް ނަމާދު ކުރީ. ހެނދުން ވީއިރު އެނގުނީ މި ނަމާދު އަދި ކުރެވުނީ ނުބައި ދިމާޔަކަށްކަން. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސުވާލު ކުރެއްވީމަ، އެމީހުންނަށް ނަމާދު އިޢާދަ ކުރާކަށް އަމުރެއް ނުކުރައްވާ. ދެން އެ އާޔަތް ވެސް ބާވާލެވުނީ. އެ ނަމާދު ކުރަން ޖެހޭނެ. ނަމާދު ކުރަން ޖެހޭނެ. އެ ދެ ސަފު ދޭތެރެ ހިނގުމަކު އެއްވެސް މައްސަލައެއް ނެތް. ކުރި ކެނޑުމެއް ނޫން އެ. އެއީ އިމާމް މީހާގެ ސުތުރާއަކީ މައުމޫމުންގެ ސުތުރާއޭ ޙަދީޘްފުޅު ކުރައްވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ. ޖަމާޢަތުގަ ކުރާއިރު ޚާއްޞަ ކަމެއް އެއީ. ޖަމާޢަތުގަ ކުރާއިރު އިމާމު މީހާގެ ސުތުރާ އެއީ މައުމޫމުންގެ ސުތުރާއަކީ. އަދި ހަމަ އޭގެ މިސާލެއް، އިމާމް މީހާގެ ޤިރާއަތް އެއީ މައުމޫމުންގެ ޤިރާއަތަކީ. އިމާމް މީހާ ސޫރަތް ކިޔަވާއިރު ބާރަށް ނަމާދު ކުރާއިރަކު، އަލްޙަމްދުގެ ފަހަށް މައުމޫމުން ނުޖެހޭނެ ސޫރަތެއް ކިޔަވާކަށް. އިމާމް މީހާ ސޫރަތް ކިޔަވާއިރު އަޑުއަހަން ހުންނަން ޖެހޭނީ، މައުމޫމުންނަށް ފުދޭނެ އިމާމް މީހާގެ ޤިރާއަތް. ހުއްދައޭ، މަދީނާ ތަންތަން ހަމަ އާންމުކޮށް ފެންނާނެ. އަނެއް ސަފުގެ އަނެއްކޮޅުގެ ޖާގަ އޮތީމަ ދާން ހަމަ ދެ ސަފު ދޭތެރެން ދާނެ. އެ ޖަމާޢަތް ފެށިފަ އޮންނައިރަކު އިމާމް މީހާގެ ފަހަތުގަ ޖަމާޢަތުގަ ނަމާދު ކުރާއިރަކު އެއީ މައްސަލައެއް ނޫން އެއީކީ. މިހެން އެކަހެރިކޮށް ހުންނަ މީހާ ކުރި ކަނޑާ ނުވާނެ ގޮސްގެންނެއް. ހަމަ އެގޮތަށް އިމާމް މީހާ ކުރި ކަނޑާ ނުދެވޭނެ ސުތުރާޔާ ދެމެދަކުންނެއް. މިހާރު މިތާނގަ އިނީ އިމާމް މީހާ ސުތުރާ އިނީމައެކު. އަނެއް ކުރިމަތީ އިންނަމައެކު. އޭތި ފުދޭނެ ސުތުރާޔަކަށް. އެއާ އިމާމް މީހާ ދޭތެރަކުން ނުދެވޭނެ. ގޮއްސިޔާ އެއީ ފާފައެއް ބޮޑު. ޙަރާމް. ޙަރާމް ކަމެއް އެއީ. ފޭބިޔަކަސް ދިޔަޔަކަސް އަޔަކަސް އެ މައްސަލައެއް ނޫން އެއީކީ. މިހާރު ޖަމާޢަތުގަ ހުރި މީހަކު ދެން ފައިބައިގެން ދާން ވެސް ޖެހިދާނެ ބައެއް ހާލަތުގަ. އެއީ މިސާލަކަށް ވުޟޫ ގެއްލުނީ. ސަފެއްގަ ހުރި މީހަކު ވުޟޫ ގެއްލުނީ. އޭނަ ޖެހެނީ ފައިބައިގެން ދާން، އޭނަ ހުރެގެން ނުވާނެ. މިހާރު ބައެއް މީހުން ނޭނގޭ މައްސަލައެއް ކަންނޭނގެ މީ. އޭނަ ހުރެދާނެ ލަދުން ދާން ނުކެރިފަ. އެކަމަކު އޭނަ އެ ކުރަނީ ހަރާން ކަމެއް. ވުޟޫ ނެތި ނަމާދެއް ނުކުރެވޭނެ. އެ ހަރާން ކުރައްވާފަ އޮތް ކަމެއް. ވުޟޫ ގެއްލިއްޖެ އޭނަ. މިސާލަކަށް ނަމާދަށް ހަށަން ބަނދެގެން ހުއްޓަ، ރުކޫގަ އޮއްވަ ނުވަތަ އޭނަ ވުޟޫ ގެއްލުނީ. ވުޟޫ ގެއްލިއްޖިއްޔާ ވުޟޫ ގެއްލިއްޖިއްޔާ އޭނަ ޖެހެނީ ފައިބައިގެން ދާން އެތަނުން. އޭރަށް ދާން ޖެހެނީ ސަފުތަކުގެ މެދުން ހަމަ ދާން ޖެހެނީ. އޮތީ ވެސް ހާލެއް. ދެން މިސާލަކަށް މީހަކު އައީ، އައިސް މި ދިމާ މިހުރި ފުރެފަ، މި ދޮރުން ވަނީ، ވަންއިރު އެކޮޅުގަ އޮތީ ޖާގަ. އޭނަ ދެ ސަފު މެދުން ދިޔައީ، ގޮސް އެ ޖާގަޔަށް އަރަން ވެގެން. އެއީ މައްސަލައެއް ނޫން، އެއީކީ ހުއްދަ. އޭތި ހުއްދަ. އެމީހުންނަކަށް ނޯންނާނެ، އެމީހުންނަށް އިންނާނެ ކުރިމަތީ އިންނަ މީހާ ސުތުރާ. އެ ދެމީހުން، އެމީހުން ކުރިކަނޑާފައެއް ނުދެވޭނެ. މިހާރު ތިބީ އެކަހެރިވެފަ. އޭނަ ކުރިކަނޑައެއް ނުދެވޭނެ. އޭނަގެ ސުތުރާއަކަށް ވާނެ ކުރީގަ އިންނަ މީހާ. އޭނަ އިނުން ރަނގަޅީ މަޑުކޮށްލައިގެން އޭނަ ނިމެންދެން ނަމާދު. ދެން އެ މިސާލަކަށް، މި ސަފުގަ ހުރެފަ، މި ސަފުގަ އިން މީހާ، އޭނަ ކުރިމަތީ އިން މީހާ ގޮއްސިޔާ އޭނަ އެއްފަރާތަކަށް ޖެހިލެވޭނެ، އަނެކަކު ސުތުރާއެއް ހެދުމަށްޓަކާ. އެއީ ހުއްދަ އޭނަގެ ހިނގުން. އަނެއްކާ މިސާލަކަށް ކުރިއަށް ޖެހިލެވިދާނެ އޭނަ ހިނގާލާފައި ތަނބު އޭނަ ސުތުރާއަކަށް ހެދުމަށްޓަކާ. އެ ހިނގުންތައް އެއީ ނަމާދުގަ ޞައްޙަ ހިނގުންތަކެއް. އަދި އެ ހިނގުންތަކާ ބެހޭގޮތުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރަނީ އެއީ އެންމެ މާތްވެގެންވާ ހިނގުމަކީ، އެ ނަމާދު ތެރޭގަ ހިނގޭ ހިނގުމޭ. އެ އައިނު ގެއްލިދާނެ ކަމަށް ހީވަންޏާ އައިނު ހިފައިގެން ކުރިއަށް ޖެހިލިޔަސް މައްސަލައެއް ނެތް. އެ ހަރަކާތެއް ނުވާނެ، އެއީ ނަމާދު ބާޠިލް ކުރާ ހަރަކާތަކަށް. އިމާމް ޝައުކާނީ އެއީ ބޮޑު އިމާމެއް އެއީ. އެއީ އެންމެ ފަހުން ދެކުނު އެންމެ ބޮޑު އިމާމް، ޔަމަނުގެ ބޮޑު އިމާމް، އިމާމް ޝައުކާނީ. އިމާމް ޝައުކާނީ އެއްދުވަހު އިމާމަކަށް މި ހުރީ ވެސް ނަމާދުގަ ހުއްޓަ ފަކުޑި ވެއްޓުނީ މޮހިގެން. ނަމާދުގަ ހުރެ ފަކުޑި އޮޅާލި. ހަމަ ރީތިކޮށް. އަނެއްކާ އޭރު ބޮޑެތި ވާނެ ފަކުޑި ވެސް. އުނދަގޫ ގިނަ މަސައްކަތެއް އެ ޖަހާލި. އަނެއް ދެން ނަމާދު ނިމުނީމާ ބައެއް މައުމޫމުން މައްސަލަ ޖައްސައިފި. އިމާމް ތި ކުރީ ކޮން ކަމެއްހޭ، ކިހާ ބޮޑު ހަރަކާތެއްހޭ ތި ކުރީ. ދެން ދެންނެވީ، އަނެއް އިޞްލާޙުލް ޢަމާމަ، ވަރަށް ރީތި ޢިބާރާތެއް ދެން. إصلاح العمامة أخف من رفع الأمامة. إصلاح العمامة أخف من رفع أمامة. ވަރަށް ރީތި ޢިބާރާތެއް. ޢިބާރާތް އަނެއްކާ ހަމަވެސް ޖައްސައިގެން ކާފިޔާ އެއްގޮތް ކޮށްލައިގެން ވިދާޅުވެފަ. އެއީ އިމާމާ ރަނގަޅުކޮށްލުން، އެއީ ފަގުޑި ރަނގަޅުކޮށް އިޞްލާޙު ކޮށްލުން، އެ އަދި އެ ހަރަކާތް މާ ލުއިވެގެންވޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އުމާމާ އުރައްވައިގެން ނަމާދު ކުރުމަށްވުރެ. އޭތި މާ ލުއިވެގެންވޭ. އެކަލޭގެފާނު އުމާމާ އުރައްވައިގެން ނަމާދު، އިމާމު ނަމާދު މާ ގިނަ ހަރަކާތް ކުރެވޭނެ އެކަލޭގެފާނު. ތިމަންނާ އަދި އިމާމު އަނެއް ފަގުޑިއެއް މި ރަނގަޅުކޮށްލީ. އެހެންވެ އެ އައިނު ހިފައިގެން ޖެހިލެވޭނެ ކުރިއަށް. އެ މައްސަލައެއް ނޫން އެއީ. އެ ގޯސް، އެ ވަރަށް ރަނގަޅު ވާހަކައެއް. މި ރޭޑިއޯލުން، މިހާރު ރޭޑިއޯލެއް ނޫން އެ ވަގުތަކީ. މިހާރު އޮތީ އިރު ފެންނަންޏާ. އިރު ފެންނަންޏާ އޮތީ ޔަގީން، އޭނަ އެންމެ ޔަގީން ވެސް ވާނީ އޭނަޔަށް. އިރު ހަމަ އޮއްސުނީމަ އޭނަ ރޯދަ ވީއްލަންވީ. މިހާރު އެކި ހިސާބުތަކަށް ތަފާތުވާނެ އިރު އޮއްސޭ ގަޑި. އެވެސް ވިސްނަން ޖެހޭ ތަންކޮޅެއް. ވަރަށް، ވަރަށް މޮޔަ ޚިޔާލެއް އަސްލު އެއީ. މިހާރު ބަންގެ މި ގޮވަނީ މާލެއަށް. މާލެއަށް އިރު އޮއްސޭ ގަޑިއަށް ރޭޑިއޯލުން މި ބަންގެ ގޮވަނީ. އަދި މިސާލަކަށް މާލެއަށް ބަންގެ ގޮވާއިރު މި ރަށުގެ އެންމެ ރަނގަޅު. މި ރަށުގަ އަޅުގަނޑުމެން ތިބޭއިރު މާލެ ރޭޑިއޯލު ބަންގެ ގޮވިޔަކަސް ނުވީއްލާ ރޯދައެއް މި މިސްކިތުން ބަންގެ ނުގޮވަންދެން. އެ ފަރަގު އެބަވޭ. އެމެ އެ މިސާލަކަށް ހުޅަނގަށް ނިކުމެ ތިބޭ މީހުން އަވަސްވާނެ އިރު އޮއްސޭ ފެންނަލެއް. އެހެން މި ބުނީ ލަސްވާނެ. ހުޅަނގަށް ނިކުންނައިރު ލަސްވާނެ. އިރުމައްޗަށް ދާ މީހުންނަށް އަވަސްވާނެ އިރު އޮއްސޭލެއް. އަދި ފަރުބަދަމަތީ ދިރިއުޅޭ މީހުން. ފަރުބަދަމަތީ ހުންނަ ރަށްރަށް. މިސާލަކަށް އަފްޣާނިސްތާން ރަށްރަށް، ކަޝްމީރު ރަށްރަށް، އެ ފަރުބަދަމަތީ ދިރިއުޅޭ ރަށްރަށް ބޮޑެތި. އެތަންތަނަށް އިރު އޮއްސޭލެއް ލަސްވާނެ. އެމީހުންނަށް ފެންނާނެ މާ ބޮޑަށް އިރު. އެމީހުން ލަސްވާނެ، އަނެއް ރޯދަ ވީއްލާލެއް. އެމީހުން އިރު ނޯއްސެނީހެން އެމީހުންނަކަށް ނުވީއްލޭނެ ރޯދައެއް. ބައެއް މީހުން ތިބޭނެ އަދި ތިރީގަ ރޯދަ ވީއްލައިގެން އޭރު. ހަމަ އެ ފަރުބަދަ ތިރީގަ ތިބި މީހުން. ރޯދަ ވީއްލާ އަދި މީހުންނަކަށް މަތީގަ ތިބި މީހުންނަކަށް ނުވީއްލޭނެ ރޯދައެއް. އެމީހުންނަށް ފެންނާނެ އަދި އޭރު އިރު. އެމަ އިރުއޮއްސޭއިރު ރޯދަ ވީއްލަންވީ ހަމަ. އެ ރެޑިއުލަށް އިންތިޒާރު ކޮށްގެން ތިބޭނެ ކަން އޮތީ ފެންނަން. އޭނަ މާ ރަނގަޅެއް، މާ ޔަގީން ވާނެ އޭނަޔަށް. މެންދުރު ނަމާދު އޭނަ ކުރާނެ. މިހާރު މެންދުރު ނަމާދު އޭނަ ކުރެވޭނެ ގަސްރުކޮށް. އެ ޔަގީން. އޭނަ ހުއްދައޭ. އެއީ ކީއްވެގެން؟ މެންދުރު ނަމާދު ވަގުތު އެއްކޮށް އެދިޔައީ ދަތުރުމަތީގަ. ތީ ވަރަށް ރަނގަޅު ސުވާލެއް. ވަރަށް ރަނގަޅު ސުވާލެއް. ތީގެ އޭނަ ފުރަތަމަ އަސުރު ނަމާދާ މެންދުރު ނަމާދާ އެ ރަކުޢަތުގެ އެއްގޮތް ނަމާދެއް. ރަކުޢަތުގެ އެއްގޮތް ނަމާދެއް އެއީ. އޭގަ އޭނަ ނިޔަތް ގަންނާނީ މެންދުރު ނަމާދަށް. އިމާމް މީހާ ކުރަނީ އަސުރު ނަމާދު. އޭނަ ނިޔަތް ގަންނާނީ މެންދުރު ނަމާދަށް. ދެން އޭނަ ތެދުވެ ކުރާނީ އަސުރު ނަމާދު. އިމާމް މީހާ ކުރާއިރަކު ނުކުރޭނެ ގަސްރުކޮށް. މިހާރު ތަރުތީބު އެއީ ވާޖިބެއްކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. ތަރުތީބު. އެމަ ތަރުތީބުން ނަމާދު ކުރަން ޖެހޭނެ. އެއީ އެންމެ ރާޖިޙު ގޮތަކީ. ދެން ބައެއް މީހުން ބުނެދާނެ އަސުރު ނަމާދު ކުރަން. އެހެން ބުނެފަ އެބަހަރި. މިސާލަކަށް އަޅުގަނޑު ޕާކިސްތާނުގަ ކިޔެވިއިރުގަ އަޅުގަނޑުމެން ޕާކިސްތާނުގެ ކިޔެވި ޖާމިޢާގެ ޔުނިވަރސިޓީގެ އުސްތާޒުން މި ބުނަނީ އަސުރު ނަމާދެއް ކުރަން ޖެހޭނެ ފުރަތަމަ. އެއީ ވީގޮތަކީ އެއްފަހަރަކު ސައުދީ އަރަބިއާއިން އައި ޢިލްމުވެރިންގެ ޖަމާޢަތެއް ޖާމިޢާއަށް އައިސް ދެން ތަޤުރީރުދީ މި ކުދިން ސުވާލު ކުރުމަށް ހުށަހަޅައިލި. އެ ޝޭހު ބާޒުގެ ދަރިވަރެއްވެސް ހުރި. އެ ވަރަށް ބޮޑު ޢިލްމުވެރިއެއް ހުރި. ދެން ކުއްޖަކު މި ސުވާލު ކުރީ ހަމަ ތި ސުވާލު. ކުރީމަ އޭނަ ވިދާޅުވީ ފުރަތަމަ ޖެހޭނީ މެންދުރު ނަމާދެއް ކުރަން އޭނަ ނިޔަތް ގަންނަ. އެ ޝޭހު ބާޒުގެ ވެސް ފަތުވާއެއް، މަމްލަކާ ސައުދީ އަރަބިއާގެ ވެސް ފަތުވާއެއް. ދެން އެކަމަކު ޝޭހު އަހަރެން ޖާމިޢާގެ ހުރި ބޮޑު ޝޭހު އޭނަ އެއްބަހެއް ނުވޭ މައްސަލައަކަށް. ދެން އޭނަގެ ރައުޔު އޭނަ ބުނީ ޖަމާޢަތުގަ ކުރާއިރު އެ ނަމާދެއް ކުރަން ޖެހޭނީ ފުރަތަމަ. ދެން ފަހުންނޭ އޭނަ ނަމާދު ކުރާނީ. އެކަމަކު އެ ގޮތަށްވުރެ ރަނގަޅީ ކޮންމެ ގޮތެއްވެސް ނަމާދުގެ ތަރުތީބަކީ ވާޖިބެއް. ހުރިހާ ޢިލްމުވެރިން އިއްތިފާޤު. ހުރިހާ ޢިލްމުވެރިން އިއްތިފާޤު ނަމާދުގެ ތަރުތީބު ވާޖިބެއްކަމަށް. އެމަ ތަރުތީބުން ކުރަން ޖެހޭނެ. ހަމަ އެގޮތަށް މިސާލަކަށް އަނެއް މަޣްރިބް ނަމާދު ނުކޮށް ހުއްޓަ އޭނަ އާދެވުނު އިޝާ ނަމާދު އޮތީ. ދެން ކިހިނެއް ހަދާނީ؟ މި ރަކުޢަތް ތަފާތު މީގަ. މި މައްސަލައިގަ ރާޖިޙު ކުރައްވާ ހަމަ އޮތީ ޢިލްމުވެރިން މި ގޮތެއް. އެކަމަކު މި ތާނގަ އެކަހަލަ މަންޒަރެއް ފެނިއްޖިއްޔާ ވަރަށް ބޮޑު މައްސަލަޔަކަށް، ބޮޑު ފިތުނަޔަކަށް ވެސް ވެދާނެ. އެއީ މީހުންނަކަށް ނޭނގޭ މައްސަލައެއް. އެހެންމެ ވެދާނެ ފިތުނަޔަކަށް. އޭނަ ތިން ރަކުޢަތް ކޮށްފަ އޭނަ އިށީނާ ފަހު އައްތަޙިއްޔާތު. އިމާމް މީހާ ތެދުވާނެތާ ހަތަރު ރަކުޢަތަށް. އޭނަ އިންނާނީ ފަހު އައްތަޙިއްޔާތުގަ އިށީނދެ. ދެން އިމާމް މީހާ އެއްކޮށް އޭނަ ސަލާން ދޭނީ. އެއީ އެކަން އޮތް ގޮތަކީ. އޭނަ ނިޔަތް ގަންނާނީ މަޣްރިބް ނަމާދަށް. އޭގެ ފަހުން އޭނަ އިޝާ ނަމާދު ކުރާނީ. ކިޔާދިނީމަކާ ނުވާނެ. ދެން މިހާރު ފަހަރެއްގަ މިތާ މިތިބޭ ބޭފުޅުންނަށް ދެން މިތަން އެނގިދާނެ. އެއީތާ މި މައްސަލަޔަކީ މި އަޅުގަނޑު މި ބުނަނީ އަޑުއަހަން އަންނާށޭ މިތަނަށް މައްސަލަތައް އެނގޭނެ ޤުރުއާނާ ސުންނަތުގެ އަލީގަ. މައްސަލަތައް އެނގިގެން ދާނެ. ދެން ތިމާ އެނގިފަ ހުރި އެތި އެއީ ހުރިހާ އެއްޗެއްކަމަށް ވިސްނާގެން ހުރުން އެއީ ޝައިޠާނާގެ ވަރަށް ބޮޑު ކެހިވެރި މަޅިއެއް އެއީ. އޭނަ ބޭނުންވަނީ އެގޮތަށް، ޝައިޠާނާ ބޭނުންވަނީ އެގޮތަށް މީސްތަކުން ޖާހިލުކަމުގެ ތެރޭގަ ބައިތިއްބަން. އޭރުން ގިނަ ބިދުޢަތަކުގެ ތެރެއަށް އޭނަ ވެއްދޭނީ، ޚުރާފާތްތަކުގެ ތެރެއަށް ވެއްދޭނީ. އެގޮތުން ޢިލްމު ނެތިގެން ދިޔައިމަ ވިޔަ މި ޚުރާފާތްތައް އިތުރުވެ، ބިދުޢަތައް އިތުރުވެގެން ދަނީ، ބިންމަތީގެ ޢިލްމު ނެތިގެން ދިޔައިމަ. އެ ބިންމަތީގެ ޢިލްމު ނެތިގެން ދިޔުން އެއީ ﷲގެ ކޯފާއެއް އަސްލު. ﷲގެ ކޯފާއެއް އެ މި ބިންމަތީން ޝަރުޢީ ޢިލްމު ފިލައިގެން ދިޔުމަކީ ﷲގެ ކޯފާއެއް. އެއީ ފަހު ޒަމާނުގެ ސަލާމަތް، ޢިލްމު އުފުލިގެން ދިޔުން. އެ ޙަދީޘް ވެސް އެބައިން އައިސް.